సమాజానికి ఉపాధ్యాయులే పద నిర్దేశకులు. ఎమ్మెల్యే రామకృష్ణారెడ్డి. సమాజానికి ఉపాధ్యాయులే పద నిర్దేశకులని అనపర్తి ఎమ్మెల్యే నల్లమిల్లి రామకృష్ణారెడ్డి అన్నారు. విద్యారంగంలో విశేష సేవలు అందించిన ఆదిరెడ్డి మాస్టర్ పదవి విరమణ సందర్భంగా గొల్లల మామిడాడలో నిర్వహించిన ప్రత్యేక సమావేశంలో ఎమ్మెల్యే రామకృష్ణారెడ్డి పాల్గొని ప్రసంగించారు. మండల విద్యాశాఖ అధికారి సత్యనారాయణ తదితరులు పాల్గొన్నారు. ఆదిరెడ్డి మాస్టర్ దంపతులను ఘనంగా సత్కరించారు. ఆదిరెడ్డి గారు అనంత పద్మనాభ గారికి హృదయపూర్వక అభినందనలు తెలియజేసుకుంటూ, మరి ఒకంత అక్కడ సభా సంస్కారానికి విరుద్ధంగా ఈ కార్యక్రమాన్ని నిర్వహిస్తున్నందుకు మరొకమారు మన్నించమని మీ అందరినీ సవినయంగా కోరుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ అన్నా.